ครับ สบายดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ ที่เข้ามาติดตามและรับชม มื้อนี้ก็สิมาตำบักหุ่งเนาะทุกคน ตำบักหุ่งหรือว่าตำมะละกอเนาะทุกคน เนื่องจากว่าได้กู้ข้าวมาเที่ยงเพลแล้วเนาะ เมนูในมื้อนี้ก็บ่มีหยังหลายพี่น้อง ก็ตำมะละกอทุกคน ตำหรือว่าตำบักหุ่งเนาะ ตอนนี้เฮาก็สิทำการปาดเปลือกบักหุ่งก่อนพ่อแม่พี่น้องเอ้ย อยู่ไฮ่อยู่นาคือเก่าแหละพ่อแม่พี่น้อง ไผที่ว่าเข้ามาแล้วก็อย่าลืมเด้อ อย่าลืมกดติดตามเนาะ กดหัวใจให้แหน่ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปเนาะ อากาศร้อนๆ แนวนี้ก็มากินตำบักหุ่งเนาะพ่อแม่พี่น้อง แซ่บ บักหุ่งนี่ก็บ่ได้ซื้อเนาะพ่อแม่พี่น้อง บักหุ่งก็เป็นบักหุ่งที่ว่าปลูกเองเนาะ เก็บมาแต่บ้านพ่อแม่พี่น้อง บักหุ่งนี่ หลังจากที่ว่าเฮาปาดเปลือกเรียบร้อยก็สิมาทำการล้างเนาะพ่อแม่พี่น้อง ก็บ่ล้างอิหยังมากมาย บักหุ่งธรรมชาติพ่อแม่พี่น้องเอ้ย ก็ล้างประมาณนี้แหละ ล้างออกยางมันเนาะ ก็บ่มีอิหยังมากมาย อันนี้ก็พอแหละ บักหุ่งสีสดพ่อแม่พี่น้อง เฮาก็บ่ทำการรักษาเนาะ เริ่มผักเลยพ่อแม่พี่น้อง เพราะว่าหิวข้าวแล้วพ่อแม่พี่น้องเอ้ย อยู่ไฮ่อยู่นานี่ อากาศแจ่มใสดีพ่อแม่พี่น้อง หิวข้าวแล้วก็ผักๆ แล้วก็ซอยเลยแล้วเนาะพ่อแม่พี่น้องเอ้ย ซอยๆ ไปหมดแล้ว อากาศมื้อนี้ก็เหมาะสมเนาะ แดดร้อนพ่อแม่พี่น้อง พอดีเข้าท่าเข้าทางเลย กับตำบักหุ่งเนาะพ่อแม่พี่น้อง ผักๆ แล้วก็ซอยจวดจวดจวด ว่าหิวข้าวแล้วเนาะพ่อแม่พี่น้องเอ้ย หลังจากที่ว่าเฮาผักแล้วเรียบร้อยก็สิได้ประมาณนี้เนาะ แล้วก็มาเตรียมเครื่องปรุงเลยพ่อแม่พี่น้อง เป็น ตำ เครื่องปรุงเฮาก็บ่มีหยังหลาย ใส่พริกแล้วก็กระเทียมเนาะ ใส่ ตามด้วยแป้งนัวเนาะพ่อแม่พี่น้อง ใส่หลายแซ่บหลายเพิ่นว่า พอแต่ได้ที่แล้วก็ทำการตำเลยเนาะพ่อแม่พี่น้อง ได้แล้วก็ตามด้วยมะเขือขนเนาะพ่อแม่พี่น้อง ทางบ้านเอิ้นว่ามะเขือขนเนาะ แต่ก็ซอยใส่ตามที่มักเลยพ่อแม่พี่น้อง ส่วนบ่าวลิงชนบทนี่ก็สิใส่หลายๆ หน่อยนึงเนาะ เพราะว่าอยากให้มันส้มนะ เนาะพ่อแม่พี่น้องเนาะ ใส่น้อยแซ่บน้อยพ่อแม่พี่น้อง ใส่หลายแซ่บหลายเพิ่นว่า บ่าวลิงก็ใส่เอาโลดแหละ เต็มที่แล้วเนาะ หลังจากนั้นก็มาทำการตำๆๆๆ ต่อเนาะพ่อแม่พี่น้อง ตามด้วยปลาแดกพ่อแม่พี่น้องเอ้ย ที่ขาดบ่ได้ก็คือปลาแดกนี่แหละพ่อแม่พี่น้อง ใส่หลายแซ่บหลายปลาแดกนี่เพิ่นว่า ใส่อีกพ่อแม่พี่น้องเอ้ย แล้วก็มายาวๆๆๆๆ ต่อเนาะพ่อแม่พี่น้อง มาตำต่อ ตำๆๆๆ พอได้ที่แล้วก็บ่ทำการรอช้าเลยพ่อแม่พี่น้อง ก็ตามด้วยหมากหุ่งเนาะพ่อแม่พี่น้องเนาะ หมากหุ่งที่เตรียมไว้ก็ใส่ไปเลยพ่อแม่พี่น้อง ใส่ไปเต็มครกเลย อากาศแบบนี้พ่อแม่พี่น้องเอ้ย จัดไปเลย และแล้วก็ทำการตำเลยพ่อแม่พี่น้อง ตำเพื่อที่ว่าสิให้เครื่องปรุงมันเข้าเนาะพ่อแม่พี่น้อง ตำไปเลย จนกว่าเครื่องปรุงสิเข้า เป็นจั่งใดพี่น้อง หน้าตาน่ารับประทานอยู่บ่ บ่าวลิงชนบทนี่ก็น้ำลายไหลแล้วพ่อแม่พี่น้องเอ้ย อยากแฮงจนน้ำลายไหลเพิ่นว่า แล้วก็ อแต่ได้ที่แล้วก็บ่รอช้าเนาะ ทำการซิมโลด โอ้ แซ่บคักพ่อแม่พี่น้องเอ้ย แซ่บแซ่บ บ่รอช้าเลยพ่อแม่พี่น้อง แซ่บอีหลี บ่ทำการรอช้า ถอกใส่ชามเลยเนาะพ่อแม่พี่น้อง เนื่องจากว่าหิวข้าวแฮงพ่อแม่พี่น้องเอ้ย นี่ก็ประมาณนี้ล่ะพ่อแม่พี่น้อง เมนูมื้อนี้บ่มีหยังหลาย มาเด้อ กินข้าวนำกันพ่อแม่พี่น้อง กินข้าวมื้อนี้ก็ประมาณนี้พ่อแม่พี่น้องเอ้ย อาหารมื้อนี้ มาเด้อ ตำบักหุ่งแซ่บๆ พ่อแม่พี่น้อง มากินนำบ่าวลิงชนบทเด้อ คำแรก โอ้ย แซ่บคักพ่อแม่พี่น้องเอ้ย อากาศแบบนี้เหมาะสมเลย เลิกเวียกแต่กู้ข้าวเนาะพ่อแม่พี่น้อง กำลังรับประทานอาหาร ตำบักหุ่งพ่อแม่พี่น้อง ยัดเข้าไปอีกคำเบิ่ง มันเป็นจั่งใด มันเป็นจั่งใดเนาะพ่อแม่พี่น้องเนาะ โอ้ย แซ่บคักเลย นี่อาหารของเฮาก็ประมาณนี้พ่อแม่พี่น้อง ก็ขอบใจหลายๆ เด้อที่เข้ามาติดตามและรับชม คลิปนี้ก็บ่มีหยังหลายพ่อแม่พี่น้อง ก็ประมาณนี้ พ้อกันอีกในคลิปหน้าพ่อแม่พี่น้อง ขอบใจเนาะ